동생 팔아서 층간소음 해결한 누나. 우리 윗집에 쌍둥이가 있어서 층간소음이 장난이 아니거든. 참다 누나가 빡쳐서 해결한다면서 올라갔는데 그날 이후 엄청 조용해지더라고. 그래서 개꿀이네 하면서 어떻게 해결했는지 물어봤는데 이 도라이년이 가서 했다는 말이 제 동생이 조현병인데 뛰는 소리 들리면 자꾸 올라가니 많이 하거든요. 진짜 날뛰면 저희도 감당이 어려울 것 같아서요. 이지랄했다는 거야. 어쩐지 그날 이후 엘베 타면 사람들이 같이 안 타려 하더라. 나 어떡하냐?